বাজে গো বাঁশি, রাধায় শুনে বন্ধুর বাঁশি, নিকুঞ্জ কাননে বাজে গো বাঁশি, রাধায় শুনে। দেখ রে বাবা, কিগিয়ে কইল টেকা নিতো আইয়া, চান্দা ফালাইল আমার উপরে। এখনো দেখি আয়না বাদে খরচ করিলিমু। আইলে আউক, নাইলে না। আর অখানো কইছে প্রধান অতিথি দিত, অখানোর দরকার লাগে নি। ইয়া আল্লাহ। ও কটাইচ্চা, কটাইচ্চা, ঘরো নি রে? কি কবে? ইয়া আল্লাহ, বাড়িয়ে দেখো রে বাবা। ও আল্লাহ, জয় মনাই নি? ও। ও, কিতা কইছে? বাবা, হুনো। হ্যাঁ? শাওন ভাই কিছু দিছে নি বা? এদিন যে কইয়া গেছলাম। অউখান আমি গাইরাম, এরে, 5000 টেকা দিছে। অইলে শর্ত আছে রে মনা। ও কটাইচ্চা, কইরাম বাজান, শর্ত কিতার বা, কও চাই। মাফ পাইরা না, না রে, নামে কাম, আর নাম না থাকলে কাম করি কিতা করতায়? ও বাবা রে, পুত্রে কটাই, ই নেরা না ফেসাইয়া কিতা কইতায় কইলা। হালার বেটা, 5000 টেকা কিতা এক সময় লইয়া যিতায় কিনে? নিয়মর খাতা বার করি, কিছু নিয়ম লইয়া যাও। নিয়ম আবার কিতা বা? রাস্তার কামর লাগি পয়সা আইছে, টেকা আইছে, রাস্তার কামো লাগতো, উন্নয়নর লাগি। কুকা চুরর ফুয়ার মাত হুনবি। এই হারামজাদার ফুয়া, 5000 টেকা এখানো করি দেখছিলে নি কুনুদিন? কিলা অয়, বেউস অই যাইরা লইয়া যাইতে কি? হায় রে বাবা রে, হুজুর যে বাটে গালাগালি কররা, যে ব্যবহার দেখাইরা, কিন্তু আমারে দিরা না রে বাবা। রাস্তার কামো দিরা, আমার বাপ তুলিয়া গেলে। দরকার নাই তুমার টেকা, যাইরাম গিয়া। আচ্ছা, তার দরকার নাই। ও বাবা, করে তো হুনি যাও। আমিও কইলাম, তুমিও সুখ দেখাই যাইরা। সুখ না, আমার কামে যাইরাম, আর তুমি সুখে যাইরা। আচ্ছা, হুনো, বিষয় অইছে গিয়া, কুন নিয়মে নিতে অইবো টেকা, কও চাই? আইলায় নি জাগাত, কুনু বার বওয়া লাগতো নায়। খালি চাচার নামখান ব্যানারো বড় করি দিবায়, কটাই মিয়া, মিয়ার আকারটা দিও। আল্লাহ মাবুদ রে, কটাইচ্চা। ও জান, ও কথা নি, তুমার নাম তো রে ভাই এমনেও থাকবো ব্যানারর মাঝে। আচ্ছা, তে দিও। এরে, বুঝরায় না রে, কটাই মিয়া একটা নাম ডাক। আচ্ছা রে বাবা, অত কায়দা দেখাইও না, তুমার নাম দিমু নে। তুমি তো নালে কিতা বুঝবায়, তার বাদেও খুঁজা দিলাম। চাচা রে বা, তুমার ব্যবহারে খারাপ পাইলাম আমি। কথার লগর কথা না, মাতর লগর মাত না রে বাবা, কিতা তাই কিতা কইয়া আমারে দলালুলা ডাকিল্লায়। আচ্ছা, তুমার নাম দিমু রে বাবা, পয়সা কিন্তু দিলাও। এ, খারাপ পয়সা কিন্তু দিলাও। দিলাও, দিলাও। পয়সা লইয়া বিয়ান থাকিবা। আচ্ছা, দেও। ও তো 5000 আছে। আচ্ছা, আচ্ছা, তে কইতাম চাইরাম, আগামী কাইল আমরা রাস্তার মুখো, ও রাস্তার লাগি আমরা একটা মিটিং ডাকছি। অখানো তুমি থাকিও, আরো বড় বড় অতিথি অকল থাকবা। যাইমু, এরে, ব্যানারো আমার নাম আগে দিও, আর কটাই মিয়ার চেয়ার খালি রাখিও, বুঝছো নি? কটাই মিয়ার একটা নাম ডাক আছে। ও, আরে পুতরে দিমু, টেকা যেহেতু 5000 দিলাইছো, বুঝছো নি? ইনো কিতা তুমার নাম না দিমু নি? তুমি রে আবার বড় আর করে এক নামর খান। নামর খান গাল, ও দিলাম, ও যাউক্কা, ও যাউক্কা। রে, হ্যাঁ? ইয়া আল্লাহ, এলো করলা এটা কিতা আছে? আচ্ছাও দেখা যায় তুমি টেকা নিলাই গো, আমার ভুল অই গেছে, আমার আন্তার ধরছে। হ্যাঁ? আমার বেইমান বানাইও না, কমিটির গেছে পয়সা কিন্তু দিলাও। হ্যাঁ, লম্বা লম্বা মাত মাতরায়। আমার নাম কুনানো থাকবো? ডাইরেক্ট ব্যানারো বাবা। হ্যাঁ, চেয়ার? একবারে সামনে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দেখিও ভুল অইবো নি? জি না, আচ্ছা। যাউক্কা। এক ফেরত যাউক্কা। বাবা তুমি। কিতা? এই, এই, হারামজাদার ফুয়া। এই, কিতা? দেখলাই? দেখলাই? লইলা বলি। দেখ, নামটা উপরে দে যদি। দেখবা নে, কটাই মিয়ার নাম ডাক আছে। সবর উপরে কটাই মিয়া থাকবা। ওয়ার্ড, ইয়াল্লা, পয়লা তো খুলি দিল। আচ্ছা, থাকো। ওয়ার্ড সুমা, ওয়ার্ড সুমা, ওয়ার্ড সুমা। মাথা ঘুরাই গেল। পাইটা তো কষ্ট রে না। ওয়ার্ড সুমা, ওয়ার্ড। দূর যা মারিলি বেহর। দেখ কালাইছি, বাবা কইয়া দিমু। তুমি কই দে। ইয়াল্লা। ও মাইজি। মাইজি গো। হ্যাঁ? ও মাইজি, বন্ধ করো মুখ। এই, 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 এই। সকালে, সকালে। বাচ্চা বেমরার যে। ওই দেখো বাবা আমার আত্তর মাখিছুন। আচ্ছা, তো তুমি তার আত্তর মাখলা এখানে। দূর বলকে খারাপ টেটর হুয়া, যাইতাম একবার বারইছি মিটিং গো, ইনো রাস্তার মিটিং ঘর বুঝছস নি? ইনো বড় বড় অতিথি অকল আইলে আমরার ও রাস্তাটা অইতো। ও যাইরাম তুরা গরান লাগাইলাম আর কি। এমনে চেমচাম অইয়া যাইতাম আসতাম, অখন কইরে তোর আত্তর। বাবায় কিতা তোরা দাবি করি দিতাম পারি না নি? এরে হুনো, ইতা নানি ইলা বুড়াইয়া দেইন না, তুরা করি দেইন। তুই আমারে দেওয়া হিকাইস না। মন্তাজ আলিয়ে পাকিস্তান আমল থাকি নানি সেন ছাড়া চলছে নু না, সাক চাইরো বায় দিয়া আটতা, বুঝছস নি? গেরানে মানষে দেখলেও কইতো, "ই ভাই মন্তাজ আলী যার", আর অখন তুই আমারে কইরে ইতা বুড়াইয়া দেইন না। আমি তুরা এক জোড়া দিছি, মন্তাজ আলী সুন্নতি গেরান হুনিয়া অখন তুমি বেহুশ অই গেছো, নায় নি? চলো, ইয়াল্লা, লা, হুনো, ঠিক ঠিক মাত কোনানো কিতা তোর ডায়লগ আরম্ভ করছন। আরে হুনো, তোমার বাপর বংশ তা সেন কুনু, সেন আমার আত্তর দিছলায় নি কুনুদিন? আবার জিগাইছে, সেলিনার ফুয়ায় কয় কিতা বে, মন্তাজ আলী যেহেতু সৌদিত আছলা নানি, এত সময় উট রাখাত যেহেতু যাইতা, তিন চাইর জাতে আত্তর মাখিয়া যাইতা। ও কইছে ও হাছা কথা, উটর সমাবেশে যাইতা নানি, ওটা লাগি গেরান লাগাইতা। আল্লাহ, আল্লাহ রে সোনা, তাইন উট রাখাত যাইতা না, এতটুকু তাইন আত্তর মাখতা, আবলা বুঝা তাইন কোন জাতর মানুষ। তুমি উট থাকি আটর উটর না। দূর যা, দূর যা, বন্ধ কর, তুই কিতা কইতে চাইরে? কইতাম চাইরাম, তুমি অইলায় গি ছাগল থাকি আরো বাপ। টাস করি মারমু তো, দেখলেন দেখবা। তো আমি কিতা উবাই থাকমু নি? আমি কিতা করমু জানো নি? এক দৌড়ে যাইমু গিয়া। অইছে ইতা বাদ দেও, অখন যে বারইয়া যাইতায়, কুনানো যাইতায় মিটিংগো? আর কানো যাইতা তুমি বুঝলায় না নি? ও বাবা, আজকেও কিতা তুমি বকরি রাখাত যাইতায় নি, ও আত্তর মাখিয়া? ধীরে, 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 ইগুরে বুঝাইতাম কিলা বে? বকরি রাখাত কিতা মানষে আত্তর মাখিয়া যায় নি? ও, no, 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 তার মাত ন। ও, তুমি কইলা না নি, উট রাখতা যে তোকে এত আত্তর মাখিয়া যাইতায়। তো সৌদির কথা কইছি, সৌদিত আত্তর না মাখলে ইতা সুন্নত পালন অয়নি। অখন বাবা যাইতাম না নি, বড় এক মিটিংগো যাইতাম, অনো রাস্তার। আমি না গেলে মিটিং অইবো নি বুঝো? এরে, হাছা করি কও, রায়বাড়িত যাইতায় না মিটিংগো যাইতায়? দূর যা, দূর যা, হকলতা মাটি করি ফালাইছে। একবারে বিসমিল্লাহ কইয়া ঘর খান থাকি বারইছলাম, অখন আর মা আর ফুয়া একবারে জফরি পিঠা খাইলায় আমার উপরে। কানো যাইতাম রায়বাড়িত গো, আমি যাইতাম মিটিংগো, আনতাছি আর অখান মাত টান দিবি দিয়া। এরে, কুনানো যাইতায়, চুপ মারি বারইয়া যাওগি, নইলে আমার মেজাজ খারাপ করিও না, না যাইতায় পারতায় না। সমীরুন নেসা আমার হরির ফুরির মাত হুনো বে, আমি যাইতাম মিটিংগো, রাস্তার মিটিং কই হুনস না নি? আস্তা গাঁওর মানষে দাওয়াত দিছে আমারে যাইতাম, অখন তুই কিতা আমারে আটকাইয়া পারবে নি? হাছানি, ও বাবা, তোমারে কাকে দাওয়াত দিছে? তুমি কিতা খিচুড়ি রানতে পারো নি? দূর বেদিশার ফুয়া, হিনো গিয়া আমি খিচুড়ি রানতাম কেনে রে? ও, তুমারে অখান তাও বুঝলায় না, কইছি তুমি অনো বিচার, মিটিংগো গিয়া আনা নি, তুমি মাততায় পারবায় নি, ও খিচুড়ির কথা কইছি আমি। মাই গো, মাই, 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 অত মামলতি ফুয়া গো, এক ফুয়া জন্মাইছলা, আল্লাহ দিছলা, আদিল কিলা। কিলা জন্মাইছো তুমি জানো না? সাতবার মারি ফালাই দিমু কইয়া দিলাম, মারি ফালাই দিমু কইলাম। কোন লাইনে হইছি? এরে উবাও, তুমি আমার ফুয়ারে মারিও না, আমার ফুয়ায় তো হাছা কথা কইছে। তুমি যে পাইস পুইস করিয়া দিলে, হিনো গিয়া মাততায় পারবায় নি? আমার বউয়ে কয় কিতা বে, মন্তাজ আলী পাকিস্তান আমলি ভাষ্যকার। আমার ফুয়ায় কইলো কিতা, তুমি কইরায় কিতা? তুমি গেলায় গি তোমার পাকিস্তান আমলি ভাষণ, তুমি কিতা? আমি হউ সময়কুর নেতা। ইয়া আল্লাহ, তুমি নেতা না, তুমি হউ সময়কুর রাজাকার। আর তে আমার প্র্যাকটিস নষ্ট করে দূর মাইলো রে, যা তো কইলো। আমি আমার প্র্যাকটিসও লাগি যাও। ওয়াট, কি তোমা? কিতা বেটা, তুমি আমারে মারিলিতে নি, দেখো আলো। আমি ফাইট করাত লাগছিলাম, এর মাঝে বাবা, যাইতা গেছলা, আটকাইছি। আমি ফাইটে এই গ্রামও যাও, তোমারে মারি আমি। ওয়া! বাবা, আমারে মারিস না, তোর ফাইটিং করার অইলে তুই একলা একলা কর, আমার ঘরো কাম আছে। এলা মানুষ এখন আইলে ফাইট করতাম কিলা তুমি, কোথায়? আস্তে আস্তে কর রে বাবা, তো হিকিলি বেন। তো কোথায়? তে আমারে বউয়ে কয় না তো, আমি না খাড়া করে, না লাইট টাইম মনে নি, আমি লাইট টাইম ওলা ফাইট করি, মার দি তোমা। কি তোমা, আমার দিন তো না। ওয়াট তোমা। ইতা সব ঠিকঠাক, ইতার লাগি কওয়া লাগছে না, ইতা কলতা। কিতারে মাততো, এই রাস্তা মিটিংগো যাইতে নায়? রাখ তোর রাস্তা মিটিং, নিজের মিটিং শেষ করতাম পারলাম না। ইতা কিতা কও? আইজকাইল রে ভাই, মানুষে কুনু বালাই করতা না। আল্লাহ, আল্লাহ, খবিসের খবিসে আমার যে ডাকাতি করছে রে ভাই। একটু খুলিয়া কও আমরারে। আর হুন রে ভাই আমার দুঃখ। ওই যে নবাড়ির মারুফ, মারুফ মনে হয় বিয়াত যায়, তার প্যান্ট উট নাই, তো আমার প্যান্ট এটা নয়া আছিল, ওগু নিছে, বুলে বুলে নু ভাই পকেটের ভিতরে মাল মশলা। মাল মশলা? ও বুঝছি, গাঞ্জা বুলে প্যান্টর জেবো রই গেছে। তুই কুনু বাদে পাইছলা নি? আর পাইতা, পাইতা কিলা রে ভাই, তারে ফোন দিছলাম, হে সেন্টারো খাওয়াত। কইলাম, "রে ভাই, পকেটো কুনতা পাইছলে নি?" "পাইছি ভাই, মশা একটা।" "কিতা করছো রে ভাই, রাখছত নি?" কয়, "না ভাই, আমি তো কিতা মনে করি আর জানালা বাইদি ফালাইছি ইটা মারি।" দেখো তো কিতা। আয় রে বা, ডাকাতি করি লাইছে, আজকে রাইতকুর ঘুম হারাম করি লাইছে। আচ্ছা, তে আর চিন্তা করি লাভ নাই, আইও অখন আমার লগে মিটিংও যাইগি। তোরে ভাই, তোর মিটিং, আমার মিটিং বড়। দৌড়িয়া গেলাম সেন্টারো, দেখি জানালা বাইদি ফালাইছে, তুকাতুকি করি পাইলাই নি। আধা ঘন্টা পর্যন্ত তুকাইছি রে ভাই। কাটা বুতলের দো আমাই গেছে পাওয়া দিছ নি, কষ্ট মষ্ট কইরা পাইলাম না, পাইলাম না, বুঝছো নি? হুনো আর এক যন্ত্রণার মাত, হিগিয়া কুন জানালার বায় ফালাইছে, তুমি গিয়া কুনানো তুকাইলায়, আবার পাওদি কাটা উটা দিয়া অবস্থা খারাপ করি আইলায়। আর কিতা করবা রে ভাই, আর কুনুদিন জিন্দেগিতে কুনুকে প্যান্ট খুঁজা যায়, থাকলেও আমি তা না, কুনু নাই প্যান্ট, যা হর। ভাই, এক কথা ঠিক কইছো, আমার ঘুম হারাম, রাত্রের ঘুম হারাম অইযিবো। কারণ গাঞ্জা ছাড়া মতো যে টেকনিক আছে পৃথিবী চালায়, এই টেকনিক বন্ধ, বন্ধ। আচ্ছা, তে আর কিতা করা যাইবো? তে যাওগি বাড়িত? না, যাইতাম না, অউ যেন কইলাম না আগে, জানালা কয় একটা আছে, জানালা তো দুইটা তুকাইছে, আরো পাঁচ ছয়টা জানালা দেখছি। ও, হুনো বেটা, আবার বুলে যাইতাম না জানালা। যাইতাম, অউ নু কইলাম, টেকনিক অচল আমার মতো। হুন রে বা ভাই, যাগি বাড়িত, নাইলে আমরার লগে আইও মিটিংগো। তুমি মতই ভাইরে কিতা বুঝ দিবায়? জীবনে অইতো নায় রে বা। আইও রে বা, আমরা যাইগি তো, আমরার মিটিংর সময় যারগি। ও ভাই, হুনো, তুমি তাইন তোমার তান মিটিংগো যাও, বুঝছো নি? আরো জানালা তিন চাইরটা বাকি রইছে, অগুনতা তুকাই আমি দেখি পাইলাই না আমার ফুতলাটা, বুঝছো নি? একটা কষ্ট করার যেনে, আল্লাহ, আল্লাহ, কিতা কইতাম, যারে মারুকের বাইচ্চা মারুক, কিতা আমার ইনো বইয়া লাভ নাই রে ভাই, আমি যাইগি, যাইগি। ও দেখো রে ভাই, নেশা, একটা নেশায় মানষরে কিতা করতে পারে? পরিস্থিতি। আচ্ছা, আইও, আমরা যাইগি রে ভাই। আমরা সময় নষ্ট করিলাম। লা, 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 গুলাম, ওহো। চেয়ার দিছে, চাচা, চেয়ারো বও। চেয়ারো বইয়া কিতা করতাম? পথ যদি থাকে না, একটা পথ তো থাকতে অইবো। হে, টেকা অত সুজা নায়। নিছলাম, দিলাম রে। আর যদি পথ থাকতো আমার, তে তুমরারে দিলাম নে। পকেটো টেকা আছিল। ফকিরর ফুয়া নায় কটাই মিয়া। হে, আমারে সম্মান কররা। অনুষ্ঠান একটা করতে অইলে টেকার লাগি আটতে আটতে অবস্থা খারাপ। 5000 টেকা দিছি, মাগনা নায়, আরো দিলাম নে। এখন হাও 5000 রাখতায় পারতায় না, অউ বইলাম রাস্তাত। ও ভাই তো যাইতা, হাউগুর খালিয়া লইমু। হ্যাঁ, আইজ বেন্দা কিবা হান্দাই দি। ইয়া আল্লাহ। আল্লাহ। আসসালামু আলাইকুম, ক্যাশিয়ার সাব। ও চাচা, ও বা, আমি অত সম্মানী মানুষ অইছি না, বুঝছো নি? ও চাচা, আর একটা তুমি লইলে বাজার। ওয়ালাইকুম সালাম। ও কটাই ভাই, তুমি দেখা যায় আইলায় রে বা, বুঝছো নি? প্রধান অতিথিয়ে বক্তব্য দিছইন, হুনলা না? এই রাখ, রাখ তোর প্রধান অতিথি। ও চাচা, ইতা কিতা কবা? আমরা করে দি কত ডাক ডাকলাম, তারপরেও তুমি খাড়া অইলায় না, আইলা চুখ দেখাইয়া। বাবা রে, পুতরে, অত মাত না, অনো খাড়া। দেখো তো কিতা। খাড়া, খাড়া। ইয়া মালিক, ই টেকা তো বা তুমার ফুয়া রাস্তার লাগি দিছে, কিন্তু তুমি নিলায় কেনে? দিছলাম, আমিও ফিরত দিলাম। ও চাচা, কামটা বালা করলা না বাবা, হি? আমি ক্যাশিয়ার বা আমি হিসাব দিতে পারতাম না, তুমি যে পাঞ্জাবি পকেট থাকি আতে লাগি পয়সা গুনতা। হিসাব? হিসাব কিওর দিতাম আমলতি ফুয়া? ইটা ব্যবসাত লাগছো তা কিতা? হ্যাঁ? কেনে বা চাচা বুঝো না, আইজকের মিটিংয়ে তো তারা ঘোষণা করছে তুমার ফুয়ায় বিদেশ থাকি 5000 টেকা দিছে রাস্তার লাগি। অখন তুমি যে পয়সা গুনতা নিলাগি? নিমু না নি তে। তুমরা আমারে খালি চেয়ারর মাঝে বইয়া রাখছো, আমারে অতিথির নাম ঘোষণা করলায় না। তুমি রে বা ভাই নামর কাঙ্গাল, ইনো বারাখান থাকি অতিথি অকল আইছইন বা, বুঝছো নি? ইনো তুমারে কেনে অতিথি দিতো? এরে, তুমি অতিথির মর্ম বুঝতায় না বা হালা, বুঝছো নি? কটাই মিয়ার একটা নাম ডাক আছে, খালি চেয়ারর মাঝে বইয়া রাখছো, এর লাগি টেকা ফিরত নিছি। কটাই চাচা বা, তুমারে অতিথি দিলাম না করি অউ কামটা করতে আছলা নি তুমি, কও চাই? 5000 টেকা বা হালার বেটা, মাগনা নি। ভাইরে বা, তুমি নামর কাঙ্গাল, অউ খালি নাম লইয়া ফালাফালি কররায়, মরার সময় কুন্তাউ লগে লইয়া যাইতায় নায়। মন্তাজ আলী, মন্তাজ আলী, মুখ সামলাইলাও কইলাম, মুখো তালা মারো, যেখানো কটাই মিয়ার নাম থাকতো না, ইখানো কটাই মিয়ার টেকাও থাকতো না, অউ কইলাম। চাচা রে বা, হুনো, ইতা পারে না রে বা, আল্লার ওয়াস্তে তুমার ফুয়ায় গুতা রাস্তার লাগি পয়সা গুনতা দিছে রে বা। কুন্তা করার নাই। কটাই মিয়া নামিয়ালা মানুষ, বুঝছো নি? অতিথি তো দিছো না, তে মাইকো তুমরা চাইর পাঁচবার নাম কইলায় না আমার। কেনে বা, তুমার নাম নু প্রথমউ তারা কইলো মাইকো, আমিও তো স্বয়ং বনো আছলাম। একবার কওয়ায় কিতা 5000 উসুল করিলিতায় নি? অইছে রে বাবা রে পুতরে, তুমার টেকা তুমার ফুয়ায় দিছইন, তুমার ফুয়ার টেকা তো তুমি নিছোগি, তুমি যাওগি, যাওগি, তুমার টেকা গুনতা লইয়া আর কায়দা করিও না। ওই, ওই, আর ফকিরে যুদি অখন 2 টেকা দেও নানি, অগুন আতো দিয়া কইও বা যাইতে যে কুনু মাইকো নানি, কইয়া যাইতো কটাই মিয়ায় 2 টেকা আল্লার ওয়াস্তে দিছইন। এই, তুমরা 1.5 টেকার পেটে কিতা বুঝবায়? কটাই মিয়ার একটা নাম ডাক আছে। যে এক নামিয়ালা আইছইন, ছি, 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 কই যাইতা যাওগি রে ভাই। যাইমু না তো নানি, আমার হালায় তুমার তার লগে কিতা কটাই মিয়া বওয়ার দোকানি? ওখানে যাও বা, এরে, ওখানে যাও, নিয়া যাও। মালিক। দেখছো নি, দেখছো নি, চাচা, হি? অখন কও চাইন রে বাবা, আমি কিলান গিয়া হিসাবটা দিতাম, বেটা যে নিলোগি পাঞ্জাবির পকেট থাকি আতারে টেকা। হাছাউ তো তুই ফাঁসি যিবায়, আগে তারারে কও, আমি তো আমার সামান খানো 5000 টেকা জাপটা মারি নিলাগি। ওই দে, ওই দে, বেটা, মারবার টাকা জমা দিতা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। যাই হোক, রাস্তাটা বহুত দিন বাদে অইবো রে বা আমরার। অতিথি অকলে তো সুন্দর পরামর্শ দিয়া গেছইন। অয়, কইছইন অউ সপ্তাহ তো কাম ধরাইলিবা। ওই রে বা, রাস্তাটা অউক। কত ফেক পানি ভাঙ্গি অউ রাস্তা বায় আটছি রে বা, কত কষ্ট করছি আমরা। ওই রে বা, অউ রাস্তাত আছাড় খাইয়া আমরার চিকন চাচাও মারা গেলা, একবারে কম বয়সো মারা গেছইন রে বা। ইতা চিন্তা করিয়া লাভ নাই, যার যেখানো হায়াত ফুরাইবো, অখানোই তান দম যাইবো। বাবা, কটাই চাচা দেখলাম মিটিংর মাঝখান থাকি বারই গেলা, কিতার লাগি বা? হায় রে হায়, ই তুকার মনো করিও না, গুলামর ফুয়া উঠিয়া গিয়াও তো ফেস মারছে। ফেস মারছইন? কিতা অইছে বা? বেটার ফুয়া যে পাস দিছিন, বেটায় রাস্তাত পাইয়া মন্তাজ চাচা আর আমি আছলাম, আটি আটি পা পা করিয়া আইরাম। এর মাঝে নু বেটায় কৌলাইয়া বুলে টেকা লইয়া গেছেগি। নিলাগি কেনে? আজকে অউ যে আমরা রাস্তার লাগি যে মিটিং করলাম, এই মিটিংও কটাই মিয়ারে প্রধান অতিথি না দেওয়ায় বেটায় গুছা করিয়া রাগে গুছায় টেকা নিছেগি। বেটার খিয়াল যে আমি যেহেতু টেকা দিছি, আমার ফুয়া যেহেতু টেকা দিছে, তাইলে ই মিটিংও আমারে প্রধান অতিথি করতায় তুমিতাইন, তুমিতাইন আমারে প্রধান অতিথি করছো না, টেকা দিলাও লইয়া গেছে। ও বা, বেটায় দিবো নি 2 লাখ, বেটারে যে কইলো প্রধান অতিথি করতাম। বারা থাকি মেহমান অতিথি করিয়া আনলা, অখন কও চাইন তানরে কিলান অতিথি দিতা? ও বাবা রে, তাইন অইলাগি নামর কাঙ্গাল, বুঝছো নি? তাইন বুলে নানি পথ ছাড়া চেয়ারো বইন না। ই তো আরো মুশকিল দেখা যায় বা। ওই, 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 অখন এক কাম করো, তান ফুয়ার গেছে, কটাই মিয়ার ফুয়ার গেছে ফোন লাগাও। ফোন দিয়া কও, তুমার বাপে টেকা ইগুন কাড়িয়া নিছে গিয়া, তুমি দিলায় রাস্তার লাগিয়া, তুমার বাপে নিলো গি রাস্তা থাকি কাড়িয়া? তান ফুয়ায় দিছে তো বুঝছি বা, তাইন কইতে কইরা কি নানি, তান ফুয়ায় যেহেতু রাস্তার কামো টেকা 5000 দিছে, তে মাইকো কইলা না কেনে, ওই জিকা করো, ওখান বেটায় করি। ইখান তো কইলাম বা, যে কটাই চাচার ফুয়ায় 5000 টেকা দিছইন বা রাস্তার কামো। হায় রে ভাইয়াইন রে ভাইয়াইন রে, তুমরাও দেখা যায় বেটার লাখান বেবাট অইগেছো। তুমরা তো মাইকো কইছো একবার যে সম্মানিত এলাকাবাসী, আপনাদের এলাকার সুনামধন্য মুরব্বী, আমাদের গ্রামের কৃতি সন্তান, তরতাজা মুরব্বী জনাব কটাই মিয়ার ছেলে প্রবাস জীবন থেকে 5000 টাকা এই রাস্তায় দিয়েছেন। কিন্তু বেটায় ইখানো খুশ নায়, বেটায় কইতে করে সাত আটবার ওখান কইলায় না কেনে মাইকো? সাত আটবার কত বাদে বাদে কইতা কটাই মিয়ার ফুয়ায় পয়সা দিছে, কত বাদে বাদে কইতা কটাই মিয়ার ফুয়ায় পয়সা দিছে, বুঝছো? বেটার নাম ইখান ভাইরাল করতো। আস্তা জীবন কুরু তেনা পাররা হে, বুঝছো নি? অইলো কটাই নামর কাঙ্গাল, তার নাম ছাড়া কুনুবায় পারাও মারতো না। ও তুমি তান পাঁচ ছয়বার মাইকো কইতা আছলায়, কটাই ভাইয়ে যে 5000 টেকা রাস্তাত দিছইন, ও তার লাগি মনাইরে কাবু করি নিছে গি রাস্তা থাকি 5000 টেকা। ওরে ও মন্তাজ, যুদিন তুমি অইতায় না রে বাবা রে, তাইলে আমি কলমকিনি বনি যাই, বুঝছো নি? তারা তো উঠিয়া কইলো না, কটাই চাচা তো টেকা নেওয়ার কথা না, যেহেতু বেটার ফুয়ায় দিছে, তুমি কিতা করিলছো টেকা, বুঝছো নি? আমি নষ্ট অইগেলাম অনে তুরাত। আচ্ছা, বেটায় 5000 টেকা নিছে কি নেউক গি, বেটার ফুয়ারে কওয়া যাইবো নে। ওই অখন তুমি তান কইও বেটার ফুয়ারে, বুঝছো নি? ও মনাই ভাই, তে সন্ধ্যার পরে আমরা একটা মিটিং ডাকছি, ও মিটিংও আইও হকলরে লইয়া। আচ্ছা, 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 মন্তাজ চাচারে লইলিমু নে। না, মন্তাজ চাচা না রে ভাই, ইটা আমরা যুব সমাজ। ওই, ওই, আচ্ছা, যাও, যাও, যাও। আচ্ছা, তে যাই কি? আচ্ছা, আচ্ছা। সন্ধ্যার পরে দেখা অইবো। আচ্ছা, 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 যাও, যাও। যা বেটা, দুর, ইনা, ইতা মিটিং বাদে রে। হুনো, তুমার ইনো বাজার না, ইটা যুবক অকলর মিটিং, বুঝছো নি? ইনো না ফুলাইও না আবার তুমি কটাই লাখান, বুঝছো নি? না রে বা, শুনো, আমি আচ্ছা, দেখলায় নি? খাড়া খাড়া করলো টা কিতা? করলো কিতা, আমি তো নিজে চিন্তা করি ভাই। ইয়া, চাচা, বুঝছো নি? আমার ওলান রাগ উঠছে, যুদিন রে বা চাচা, বুঝছো নি? খালি বেটা যুদিন নানি আমার বয়স অইতো। চলো। না, না, পারে না, পারে না, নামর কাঙ্গাল আস্তা জীবন দেখো না, যেছা তাত বেটার নাম ডাক, যেছা তাত বেটার নাম ডাক, এটা নামর লিস্টো কিতা করলো দেখবে। ওই বা, বেবাট, বেবাট। বেবাট, আস্তা একটা বেবাট। কত বড় বইছো লোক, আমারে কিতা বললা পাইছো নি? এই, আমার নাম না কইয়া পয়সা নিতায় গি? আচ্ছা, ঠিক আছে, কটাই মিয়া। বহুত বড় ভাবনা আছে। ও শুনছেন? এরে, কই গেলে? ও মিসেস সরকাতুন নেতা সাবানা। ও ভাইয়া। কিতা অইছে? মিটিং শেষ করি আইছো নি? কিওর মিটিং? মাঝখান থাকি উঠি আইছি। কেনে উঠি আইলায়? উঠি আইছি ও কারণে, পথ ছাড়া খালি চেয়ারো বওরানি কটাই মিয়া। তে বড় চেয়ারো বইলায় না কেনে? ধুর, মূর্খ মানব, ইগুরে বুঝাইতা গেলে। আমারে প্রধান অতিথি দিছে না বালা কথা, বিশেষ অতিথি দিছে না বালা কথা, বিশেষ অতিথি তো আছিল। তুমারে অতিথি কেনে দিত? কেনে? কটাই মিয়া ই এলাকার বিশিষ্ট মুরব্বী। তাছাড়া আমার ফুয়ায় রাস্তার লাগি টেকা দিছে 5000 টেকা। ইগুন তো আমার ফুয়ায় দিছে আল্লার ওয়াস্তে, রাস্তার কামো লাগে। আল্লার ওয়াস্তে দিছে তো বালা কথা। আমার ফুয়ায় যেহেতু দিছে, চাইর পাঁচবার কিতা আমার নাম কইতো আছিল না নি মাইকো, হ্যাঁ? আমি নু বারতনি হুনলাম, তুমার নাম কর, তুমি যে 5000 টেকা দিছো। দেখো চাইবা, দেখো চাইবা, দেখো চাইবা, শুনা, এই, একবার কইছে বে মূর্খ মানব, হকলে খেয়ালও করতো না। তিন চাইরবার কইলে না খেয়াল করলো, কটাই মিয়া কি জিনিস। তুমি নামর কাঙ্গাল, অত নামর দরকার নাই। রাস্তার কামো লাগি টেকা দিছো, সওয়াব অইবো। সওয়াব, সওয়াব এমনি অইবো। আপনার গাঁওর সওয়াব আলী ভাই এখনো বাঁচিয়া আছইন, আমার লগে বালা সম্পর্ক। কিতা মাতরায়? ইতা ঢঙ্গর মাত? কিতা আরবার মাততাম? টেকা 5000 দিছলাম, ফিরত লইয়া আইছি, আর 1 টেকাও দিতাম না। ইতা কিতা করলায় তুমি? টেকা লইয়া আইছো? ইয়া আল্লাহ, ইতা একটা কাম করলায়। বালা করছি। এরে হুনো, কটাই মিয়ার যখন নাম নাই, তে টেকা ফিরত, টেকা লইয়া আইছি, শেষ। যেছাতা করো তুমি, আমি ফুয়ারে ফোন দি কইরাম যে হালত লাগাইছো তুমি। কইয়া লাভ অইতো না, এরে, আমার ফুয়ারে কইও, সওয়াবর যুদি এত দরকার অয় না নি, তে আপনার গাঁওর সওয়াব আলী ভাই আছইন, 5-6 কেজি লইয়া আইতা পারমু মাত্র 500 টেকায়। দূর, ইতা কিতা মাতরায় তুমি? তুমি কিতা মরতায় উঠতায় নায় নি? দোয়া করলে মরি যাইতাম, কাম অইতো নায়। আমার আল্লায় বুঝে না নি, নামিয়ালা কটাই যুদি মরি যায়, তে ই দেশ ঠান্ডা অইযিবো। দূর, তুমার লগে কে মাততো? আফসান করাও। হ্যাঁ? আমার লগে মাততে না, মাতিস না। এক কাম কর, সাবন খান দে, গোসল করিলাই, নমাজো যাইতাম। ও, না, কাপড় তো ঠিক আছে। গোসল করা লাগতো না। তোকে ঠিক আছে নি? ওই হয়ে গেছে। ওই। এই, কই যাইতে? কামাই করাত। কোন জাগা? এরে, মসজিদো কামাই করাত যাইতাম। মসজিদো কামাই করাত যাইতে না, কুন্টা কুন্টি যাইতে কি? ও বাবা রে, অখানটাও তুমি বুঝলায় না। ও বা, কামাই করাত অইলো গিয়া না নি, মসজিদো নমাজ পড়াত যাইতাম। চাইছ তুই মসজিদো যাইবে, আমি নিষেধ দিলাম। এ, তুই মসজিদো গিয়া কুন্টা কুন্টি করতে না নি, মানুষ নামাজো লাগলে তোরে নিষেধ দিছি, খবরদার কইয়া দিবে, খালি মাইনষে বিচার দেয় আমার। তুই গিয়া খালি কুন্টা কুন্টি করতে, আর ও বাড়ি কিগু বাপের না কিগুর লগে? না বাবা, হুজুরে কইয়া দিছইন না নি, হুজুরে। কইছইন না নি, দুইজনে আগর কাতারো নমাজ পড়তাম, তো শয়তানি করতাম নায়। না, না, খবরদার কইয়া দিলাম, তুই যাইতে পারতে নায়। তুই আগর কাতারো নায়, যার হাতে অইতো না, তাই অইতো না। তুই গিয়া নানি আগর কাতারো করে দে, যা গিয়ে কুন্টাকুন্টি করা। ইয়ালা কুন্টাকুন্টি করতাম না, আমি নমাজো যাইমু। তুই যাইতে পারতে না। আমি যাইমু। যাইতে পারতে না। পারমু যাইতাম। এই, খবরদার কইয়া, আমিও যাইতাম না, তুই যাইতে পারতে না। ও মাইজি, মাইজি গো। কিতা বেটা? দেখো ইয়া, তোমার বেটিন জামাই আমারে নমাজো যাইবার দিরা না। এরে, তোমার কিতা সমস্যা? হে নমাজো যাইতো, তুমি তো পাঁচ ওয়াক্তর মাঝে এক ওয়াক্ত পড়ো না। তারে কিতা লাগি আটকাইয়া রাখরায়? হিনো গিয়া হতিনালা করতো, হিনো গিয়া হতিনালা করতো, তার দায়ও না করতো। আমি ঘুরে যাইবার দিস না, খানোকা মসজিদো মানুষ নমাজো লাগবো না, এ গুনগুনি করবো, হবায় দে এক দৌড়, হবায় দে এক দৌড়, বাদে বিচার আয় আমার খানো। এরে হুনো, হুরুতাইন যদি মসজিদো গিয়া, আল্লার ঘর মসজিদো গিয়া যদি আটাআটি করইন, তাও আল্লা খুশি অইন। ওই মাইজি, তুমি ইখান জানো না নি? না তোমার খালায় তাই হিকাইছেও না জীবনে, মা বাপে হিকাইছইন না তো এর লাগি। এই দেরি মাতিস না, সবটা উইকে আইছি, কি যে অইছে গিয়া, তাইন নাকি আমার মান সম্মান মারতা, মসজিদো গিয়া বেলেং বেলেং মারতা, মাল্লা খান তেলেং বেলেং ফুয়া অইছে, অত কফাচুত। এরে হুনো, যেরা হুরুতা লইয়া মাইর করে না নি, এরার আসলে জ্ঞান কম। তুই আর আমারে জ্ঞান আর বুঝদারি দেখানি লাগতো নায়, মন্তাজ আলীয়ে সবটাউ বুঝইন, বিনা বুঝে দাড়ি উড়ি ফাকাইছইন না, কি মামলতি মাত মাতে, অখন ফুয়ারে যাইবার দিস না, নাইলে কুন বেঙ্গা লইয়া আইবো আমার গেছে, আমার লাগি কুন বেঙ্গা লইয়া আইবো, বুঝছস নি? মাইনষে খালি বিচার দেয় এখান না, আর খানি করে কুনুদিন নানি ঠিক করতাম পারছি না। উঙ্গা বেলেং বেলেং তেলেং তেলেং ফুয়া, অত বাদ অইছে রে বাবা, ছি, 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 ছি। হুনো, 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 মাইজি কিলা ফাড়ামি করে দেখা নি, এক সময় মারা। এরে বাবা, তুমি যাও নি মসজিদো, ইতর নমাজো তো যাও না। এরে, তোমার মুখখানটা বন্ধ করো। তুই রে বাবা এক কাম কর, নমাজো যাইবে ভালা কথা, তুই গিয়া আগর কাতারো যাইস রে পুত, খরর কাতারো যাইস না। আচ্ছা গো মাইজি, আমি আগর কাতারো বাবা নমাজো ফিতে যাইতাম না, শয়তানিও করতাম না, যাও। যা গিয়ে, যা। যাইও না, যাইও না। আচ্ছা, যা গি, যা। যা গি, আন্দেশর লাখান খালি ফুলে, খালি আন্দেশর লাখান ফুলে, ফুয়া, বুঝছস? ফুললেও তো ভালা, অখন তুমি কিতা করতায়, নমাজো যাইবায় নি? ওই ছেড়ে কই ঘর খানো যা গিয়ে। মরলে যে তোমার কিলা মাটির তলে জাগাইবা, আল্লাই জানে। তুই আমার হিকাইস না, আমার জুয়াব আমি দিতাম, তুই আমার হিকাইস না, দেখতে নে ব্লাকু। একদিন দেখলা পাঞ্জাবি একটা দিয়া, লুঙ্গি এখান দিয়া, অখন নমাজো। আমার কাপড় ইতা দেওয়া আছে নি যেটা? এই, এ, জানি না। এ, ভাই, তুই ইয়া আল্লাহ, ইয়া আল্লাহ, অখনো তো দিন যায় তোর বাসু নাহি। অউ যে বেটা আমারে কাবুটা করলো, বেটার বেটিরে গিয়া কই আগে, এর বাদে শান্তি পাইমু। কই গো চাচি, চাচি ঘরো নি গো? কে বেটা? বাড়ি গিয়া দেখো ভাই। ও, মনাই নি বেটা? ওই গো মাই। আজকে তো শুক্রবার, তুমি নমাজো গেছো না নি বেটা? মাই গো মাই, নমাজো তো যাইমু, বুঝছো নি? দেখলাম তোমার বেটা গিয়া মসজিদো হামাইছে। অউ দৌড় তুলি আইলাম তোমার গেছে। বেটার এক বিচার দিতাম। কিতা রে পুত? চাচি গো চাচি, কিতা কইতাম তোমারে, বুঝছো নি? দুঃখর কথা গো মাই। তোমার বেটা কটাইচ্ছা যে ঘটনাটা ঘটাইছইন গো মাই, নিজে না সইতাম পাররাম, না কেউরে কইতাম পাররাম। কিতা রে পুত? কিতা অইছে? আজকে কুনতা ঘটাইছইন নি তোমার চাচায়? হায় রে গো মাই, কিতা যে কইতাম, আজকে কুনু ঘটনা উটনা ঘটাইছইন না তোমার বেটায়, ওগো। টেকার ঘটনা ইখান তুমি জানো আনি? কিতার টেকা রে পুত? চাচিরে বুঝাইয়া কও, না বুঝাইয়া কইলে বুঝমু কিলা? যাও রে দুখ, যাও রে দুখ, চাচি বেটি রে গো, তুমি কেনে বুঝো না গো? হেদিন যে তোমার ফুয়া যে রাস্তার লাগি কিছু যে টেকা দিছলা, টেকা আনিছলাম না নি? এ, হুনছি ইখান, তোমার চাচায় বুলে রাস্তার টেকা দিয়া আনিলিছলা, হাছা নি? ওই রে গো চাচি, অত আইলায় গুড়িত, বুঝছো নি? তোমার জামাইরে কটাই মিয়ারে অতিথি দিছলাম না করি গো মাই, পয়সা কুন্তানু রাস্তা থাকি কাড়িয়া নিলাগি আমার গেছ থাকি। কিতা কইতাম রে বাবা, ই মানুষটা বরাবর কুরু দামর কাঙ্গাল। ও গো মাই, তুমি ঠিক কথা কইছো। ওই দেখো গো মাই, বারা জাগার থাকি মানুষ আইছইন, এরারে আমরা অতিথি রাখছি। আর বেটা কইতে কইরা তানরে কেনে অতিথি দিলাম না? ও গো, তোমার বেটারে আমরা, বুঝছো নি, চেয়ারো বওয়াইছি, সামনর চেয়ারো বওয়াইয়া রাখছি, তারপরে তান মন ভরছে না গো মাই। বুঝছি রে বাবা, কিতা মাততাম রে পুত আমি, মাতলেও তোমার চাচার লগে খালি মাইর করতে অইবো। আর তোমার ভাইয়ে ফোন দেও, ফোন দিলে চাইরটা সবতা বুঝাইয়া কইবো। আচ্ছা, আচ্ছা, তো বেচারায় ফোন দিয়া কইও, তার বাপেও তো নতুন ঘটনা করছইন, টেকা দিয়া অইয়া আবার নিছইন গিয়া, বুঝছো নি? আচ্ছা রে পুত, আর তুমি নমাজো যাও, নমাজর টাইম যায়। ওই, ওই, আসসালামু আলাইকুম। মনে। আচ্ছা। দেখো, দেখো, সাইড ভাই, শুনাই, কত বালা বেটি, কত বালা বেটি, আর বেটা দেখবা তো, ছি, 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 কি জাত মানুষ, বেটা শুনা না, আমার লাগি অত ভাগ্য। এই, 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 তোমরার বাবা, তোমরা রাধো খাতাই দিয়েছে। এরা বুড়া, বুড়া, কুনানোর, আমরা তোমার লগে কিতা বেয়াদবি করলাম? বেয়াদবির উপরটা তোমরা করি ফেলাই দিছো। সালাম ফিরাইও দেখি তোমরারে, তাও আগর কাতারো হে, কটাই মিয়া কান্দে। কেনে বা কটাইছা? আগর কাতারো নমাজ পড়লে কিতা অয়? এই, এই, কটাই মিয়া তো নামিয়ালা মানুষ। তোমরারে আগর কাতারো আমার লগে নমাজ পড়ার লাগি ই সাহস দিছে কে? হুজুরে কইছইন, শয়তানি না করিয়া গিয়া আগর কাতারো নমাজ পড়তাম। বিচি উড়া হুয়ার মাতুরি, এই, এর লাগি কিতা আগর কাতারো নি? বাবারে পুতরে, মসজিদর হুজুরে কইছইন না নি, আল্লার ঘর মসজিদো এমপি, মন্ত্রী, ফকির, মিনিস্টার, ইতা সব সমান। দেশা দেশা কাতারো নমাজ পড়তে পারে। ও আমার জ্ঞানের হুঙ্গা তার ছিড়ে, এই, কটাই মিয়ার কান্দাত হকল এমপি মন্ত্রী আইয়া খাড়াইতা পারইন না। কটাই মিয়ার আলাদা একটা নাম ডাক আছে। তুমি মন্ত্রী অইলে ইতা মসজিদো নায়। ও মে, মে, দেখরায় নি? মাতর লগে বিয়াদবি, এই। এই তুই কার ফুয়া রে? ও শুনো রে, এখানে আমারে তুমি দেখা চিনো না নি? আমি মন্তাজ আলী উজ ফলওয়ান কুকা পণ্ডিতর ফুয়া। ও আচ্ছা দি, ও দেখতেও লাগে রৌলে মোর রৌডি ফেনাই নি, রাখ তোর বাপরে পাইলাই। হগু এক বেয়াদব আর জন্মাইছে আর এক বেয়াদব, হায় রে হায়, কটাই মিয়ারে চিনলায় না। ওই দেখো, আমি আবার কিতা করলাম, আমার বাবার গেছে গিয়া বিচার দিলাইতায়। কার বাড়ির ফুয়া, বিচার দিমু কারণে, তুমরা আগর কাতারো নমাজো কেনে? ও, অখান আমরা দোষ করিলাম নি? তে কিতা বে? তুমি কিতা কটাই মিয়ার সমান নি? আমার লগে নমাজ পড়লি তে? তুমি তো এক রুকা। যেমনে মারমু লাত, আহমদ আলীর ফুয়া, এ? বড় করি ফেলে গুরা ফুয়া। কার লগে তর্ক করে মারমু তো আমরা সিধা। বেয়াদব খানোর। এ রে, মারছিলা নি কুনুদিন? কিতা? নাই। ইদের থাকি সম্মান উঠি গেছে। মুতর বাজর ফুয়া আমার লগে তর্ক ধরিবি। ইটা তোমার খাইছলতে। কিতা কইলি? কিতা? এই, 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 কি বাবা রে? ও মাইজি, মাইজি গো। আরে বাবা। এ, কিতা অইছে? বাবা রে, সকাল বারো। সকাল বারো। ইয়াল্লা রে বাবা, কিতা অইছে? ইয়াল্লা, কটাই জানি আমারে মারিয়া দৌড়াইয়া দিছে। হ্যাঁ? কিতা লাগি? তুই কিতা করছস? কিতা অইছে? কটাই জানি আমারে মারিয়া দৌড়াইয়া দিছে। ও মারলো কেনে তোরে? তুই কিতা করছস তোরে মারতে? কিতা করছস? তুই কুন্ডাকুন্ডি করছস? তুই না ললো ইয়াল্লা, ইতা কুন্তাও না, আমার কথাও না। ও, ইতা করতাম না, করি না রে, আগর কাতারো নমাজ পড়ছি। বেটা নানি সালাম ফিরাইয়া দেখছে আমারে। বাদে দোয়া করি না, আমার মাথা আতা এটা মসজিদর বাড়ি আনি না, এক দৌড়াইয়া লইয়া আইছে না, আর আমার মারিয়া উড়ি আমার দৌড়াইয়া দিছে। কিতা কস? তাইন তোরে মারতা কেনে? কইছলাম না নি সেলিনা, কুন দুষ করছে তোর ফুয়ায়? কিতা কইবা, মনে কর নমাজো লাগছে না নি, আর লুঙ্গির দড়ি টানাটানি করছে, তার লাগি তো দৌড়াইয়া লইয়া আইছে। কইছলাম না নি, ঘুরে মসজিদো দিস না, মসজিদো দিস না, তিন মাইর লাগাইবাও লাগাইয়া আইছে বড় এক মাইর। তোরা তুমি বন্ধ করো। ও মাই, তুই জানো না বেটা কিতা কয়? কয়, আমরা ফুরুতা, আমরা কেনে আগর কাতারো নমাজ পড়তাম? অখান কইয়া না বেটা আমারে মারিয়া দৌড়াইয়া দিছে। হ্যাঁ? হুনাইনি বেটার মাত। মসজিদো নমাজ পড়াত গেছে, মসজিদো আরবার কে আগে পড়বো, কে পরে পড়বো, ইখান বেটার তুকানির দরকার আছে নি? আল্লার ঘর মসজিদ যে আছে তো নমাজ পড়তো পারে। ইখান তো আছে, অখান কও হাছা নি, নাইলে না কিতা বেটায় লইয়া আইও নি আন্তাজি ধরে, অখান তো আমারে বুঝা। হাছা নি? তা হাছা না তে মিছা নি? ই হাছা আগর কাতারো পড়ছত নি? ও, আমি আগর কাতারো তাইন কুন সাহসে আমার ফুয়া নমাজো যখন আগর কাতারো পড়ে বইয়া, তার লগে যখন নমাজ পড়াত বইছে আগর কাতারো, কেনে আমার ফুয়ারে মারতা? আমি তো অখান জিকাই। তুমি এখনো উবাইয়া ইনো যদি না আছিলে, ইনো যাও গিয়া সব পারি দেখো, হে মারলো কেনে আমার ফুয়ারে? ওই বাবা, তুমি অখান জিকাই আও গিয়া। বেটা, এখন আমি কিতা বেটার লগর সমান নি, দেন গা গছাইয়া নমাজ পড়তাম? হাছা কইরে নি, আমি জিকা কররাম, বুঝছো তো? আমি জিকা করি আই। কেনে তাইন আমার ফুয়ারে মারলা? কুন সাহসে আমার ফুয়ার গতরো আত তুললা, দৌড়াইয়া লইয়া আইলা? আমার ফুয়া মসজিদো গেছে। আমার ফুয়ায় যখন কুনু শয়তানি করতো না, তাইন মারতা কেনে? ওই, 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 ওই। কান্দিস না রে বাবা। আবার কোন লাগানে? হাছা কইরে নি, দেখি আবার শরম যদি পাইয়া আই, তুই লাগছত না তো। এ রে, তোমার মুখখানটা বন্ধ করি জিকানি রইলে গিয়া তুমি জিকাও, ইনো উবাইয়া মার্কেটিং করে। আরে গেছি না, হেদিন আমিও নমাজো আছলাম, তোর ফুয়া আমার লুঙ্গির দড়িও টান মারছে। ও, না, টান মার। এরে, হুনো, নমাজ লইয়া কেউ মিছা মাতে না। বেটা, আমি বেটার সময় বয়স দিন, বেটার কান্দাত বইয়া নমাজ পড়তাম কেনে? ওটা কইয়া বেটা দৌড়ে। তাইন আল্লাহ দেখ না মিয়া, লাইছন, তান কান্দাত কেউ বইতো পারতো না, কেউ উবাইতো পারতো না। ই কি জাত মানুষ বা, শুনো, আমি একটা জিনিস চিন্তা করি পাইলাম না, আচ্ছা, আমি জিকা করি আইলাম, আমি জিকা করি আইলাম, তাই। ফটনারি যাও, তাইন ডাকি বালি অই গেছে নি, তান কান্দাত কেউ নমাজ পড়তো পারতো না। আমার ফুয়া গুতারে মারিয়া লাগছে না, সরল ফুয়ারে। তুমি কথা নমাজ পড়তে কি তার সময় বলতে লাগে নি? না রে, আল্লাহর ঘর তো সব সমান। আল্লাহর ঘর তো সব লাগি সমান। তাইন আদি কিলা প্রেসিডেন্ট অই গেছে, না বো। তুমি আমার এক গ্লাস পানি দাও। আমি 12 মাস তোমারে ভালোবাসি, তুমি অবসর পাইলে আইও। আমি 12 মাস তোমার আশায় আছি, তুমি সুযোগ পাইলে বন্ধু আসিও। আমি 12, ও মাঝি বেটা, খারাপ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আউটাত কিতা পয়সা লাগবো নি? কোনটা চাচা? ওই যে সালাম করলাম, কইলে সালামই লাগবো নি? ও চাচা, হ্যাঁ? ইলা মাতইন কেনে? কুনু সমস্যা নি? কিলা মাততাম? বাবা, বাবা, 500টা টেকা বার করো চাই। কেনে বা চাচা? টেকা দরকার নি আপনার? দরকার না অইলে কই দিও, বা দেও 500 দেও। হেদিন যে ওয়াজর মাঝে ঢাকার এক মেসাবে টেকা তুলছিলা, আমি কত দিছলাম? আপনে আল্লার ওয়াস্তে 500 টেকা দিছলা। হ্যাঁ, বুঝা যার তুমার স্মরণ শক্তি ঠিক আছে। অউ 500 আমি নিলাম কিউ। এখন ই টেকা আমার গেছ তনে নিতা কেনে চাচা? কারণ টেকা তুমার গেছে দিছলাম, এর লাগি তুমার গেছ থাকি নিছি। আচ্ছা, কও চাই, তুমার মনো আছে নি, আমি টেকা যখন দেই, তখন কিতা কইছলাম? আপনে টেকা দিয়া কইলা, দোয়া করাইতাম আপনার লাগি। ও, খালি দোয়া না। এরে, 500 টেকার নোট দিয়া কিতা কইছলাম? কইছলাম না নি যে আমার নামে দোয়া করাইতা আর কইতা কটাই মিয়া 500 টেকা দিছইন। কইছি তো চাচা, হুজুরে তো সবর লাগি দোয়া করলা। তোর বেটা হকলর লগে বাজারি দোয়া আমার অইতো নায়। আমি তো তুমার তারে কইলাম, কটাই মিয়ার নাম আলাদা করি কইতায়। কইছো না করিও ফিরত দিলাম কি? ইতা দিন নাই চাচা, নাম ফুটানির লাগি টেকা দিলে আল্লার দরবারো কবুল অইতো নায়। এরে হুনো রে বা মুয়াজ্জিন সাব, সবে যুদি জানলো না কটাই মিয়া 500 টেকা দিছে, তে ই গাঁওর মানষর খাইছলত জানো নি, আটবার কইবো কটাই মিয়া ফকির ওয়াজো একটা টেকা দিছে না। আপনে তো আল্লারে রাজি খুশি করার লাগি দান কররা, ইনো মানুষ দি কিতা করতা? আরে বাবা, হদিস দেখাইছ না আমারে রে, আগর দিন রইছে না, এখন সবে না জানলে দান খয়রাত নানি, ইতা আল্লার দরবারো কবুল অইতো না। বুঝছি চাচা, আপনার ধারণা ভুল, তে আমি যাইরাম গিয়া। না, না, যাইবায় গি? এরে হুনো, ইগু কিন্তু আমি জুলুম করিয়া নিছি না, আমার নাম না কওয়ার কারণে টেকা ফিরত নিছি গি। আল্লায় আপনারে হেদায়েত দেউক্কা চাচা। মুয়াজ্জিন সাব, তুমার ব্যবহারও কিন্তু বড় খারাপ পাইলাম। আল্লার যুদি হেদায়েত আমার গেছে না থাকতো, তে অত সম্মানী কটাই মিয়া অইলা না নে। আল্লায় যথেষ্ট সম্মান আমারে দিছইন। চাচা, ধন দৌলত, মান সম্মান, ইতা আল্লাহ তাআলার পক্ষ থাকি নিয়ামত। ইতা আল্লায় দিয়া পরীক্ষা করইন, আপনে কতটুক বইতা পারবা। এরে হুনো, পুরাউ বইতাম পাররাম। কটাই মিয়ার আলাদা একটা নাম ডাক আছে। চাচা, আল্লাহ যুদি নারাজ অইন না নি, তে ইতা সম্মান যাইতে 1 সেকেন্ডও লাগতো নায়। হে? ও মাই, মাই, মাই। 500 টেকা ফিরত নেওয়ায় কিতা আমার সম্মান লইয়া টানাটানি লাগি গেছে না কিতা? জি না চাচা, আল্লায় আপনার সম্মান আরো বাড়াইয়া দেউক্কা। আমিন, সুম্মা আমিন। নাম নাই টেকা ফিরত। না, ইবায় যাইতাম না। আরো পঞ্চায়েতর মানষরে কইয়া নিবো কি জুড়ে। ওই, কইলাম খানুর। দুনিয়ার মানষর যে কিতা অইলো, খালি নাম ফাটাইতো। হি নাম ডাক দি কিতা অইতো, হি? 1 টেকা দিলে খালি নাম কইতায়, খালি নাম কইতায়। চউখ মুজিলে তো শেষ নানি সবতা। না, ইতা বুঝাত নায়। 1 টেকা দিলে খালি নাম কইতায় আর দোয়া করতায়। কিয়ামত নিকটবর্তী, মানষে যেতা লাগাইছইন আল্লাহ, কিয়ামত অইযিবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মুয়াজ্জিন সাব, একটা জিনিস বুঝলাম না, আপনার চেহারাখান তে এত মলিন অইগেলো কেনে? না নমাজর মাঝে সুরা কেরাত ভুল করছো? জি না, জি না, ইতা কিচ্ছু নায়। আইজকাইল কিছু মানুষ নানি পশু থাকি নিকৃষ্ট অইযিরা। দুয়াই ডাকাতি মুয়াজ্জিন সাব, এত লাম্বা অভিশাপ কার ঘাড়ো ফালাইরা? কার লগে কিতা অইছে কউক্কা চাই? কটাই চাচার কথা কইরাম, 500 টেকা দিছলা আল্লার ওয়াস্তে। বাদে কিতা অইছে মুয়াজ্জিন সাব? হুনি চাইন। আর কিতা অইতো? হুজুরে মাইকো তান নাম কইছইন না করি, অউ 500 টেকা তাইন আইজকে আমার গেছ থনে ফিরত নিছইন গিয়া। দুয়াই ডাকাতি ও মুয়াজ্জিন সাব, অউ সেইম অবস্থা বুঝছো নি, আমার লগে কটাই মিয়ায় করছে। বেতাছিরর ফুয়ায়। হে? আপনার লগে তাইন কিতা করছইন? তে হুনউক্কা, রাস্তার কামো তান ফুয়া বিদেশ থাকি দিছিন টেকা 5000 আল্লার ওয়াস্তে। এখন তানরে আমরা অতিথি দিছি না করি, তান নাম বারবার মাইকো কইছি না করি, বেটা নিছে গিয়া 5000 টেকা আমার গেছ। ইয়া, ই কিতা কইন ভাইসাব? হায়রে মানুষ, দুনিয়াত নাম খাওয়ানির লাগি বেহুশ। আখেরাতো কি জুয়াব দিতা? ইতা লাগি কেউ পাগল নায়। মুয়াজ্জিন সাব, হুনউক্কা আরক ঘটনা। হেদিন অলান শিন্নিত গেছলাম, বুঝছইন নি? তারা উঠিয়া কইলো, "ইখানো মানুষ কয়জন গনো চাই।" বাদে? বাদে আর কিতা অইতো মুয়াজ্জিন সাব? অউ শিন্নির মাঝে উপস্থিত আছলা কটাই মিয়া। তাইন কিন্তু বাইরে বনো আছলা, আমরা আছলাম ঘরর ভিতরে। তো ছোট ভাই রুমেলে হে নাম সবর লেখি লেখি ঘরর ভিতরে রার গেছে বারে। বাদে তান নাম লেখছে গিয়া বারে। ও আচ্ছা, পরে তাইন কিচ্ছু কইলা নি? তার নাম নু লাস্টে পড়ি গেলো। কইছইন নি মানে মুয়াজ্জিন সাব, বেটা এমন এক উছলা মারছে, বুঝছো নি? রুমেলরে উঠিয়া কয়, "এ বেটা, তোর বংশ বুনিয়াদে কুনুগিয়ে লিস্ট লেখছে নি? আমি কটাই মিয়ার নাম আইতো আগে, তুই আস্তা গাঁওর মানষর নাম লেখলে আগে, আর আমার নাম কেনে লেখলে বাদে?" হে বেটা উঠিল, "চাচা, তুমি আছলায় বারে, অতার লাগি তুমার নাম বাদে লেখছি বা।" বেটায় তো বুঝতেও রাজি নায়, বুঝছো নি? বেটায় এক পর্যায়ে স্যার লিস্টও ছাড়ি দিত বা শুনা। ইয়া আল্লাহ, ইনো তো খানির লিস্ট করার, ইনো তো কেউরে পদ পদবি দেওয়ার না। তে ইনো তো মাইর কেনে? মাইর অওয়ার মূল কারণ অইলো গি মুয়াজ্জিন সাব, কটাই মিয়া কইতে কইরা, তাইন অইলা গি সম্মানী মানুষ। তার নাম যেছা আগে থাকতো, বুঝছো নি? ইখানো হুরুতা মুরুতা এবং মানুষর খানির একটা লিস্ট করা অইছে। ইখান বেটা বুঝতেও চার না। অখানউ চিন্তা করাম, এরা আখেরাতো কি জুয়াব দিবো? তে যাই গি, আমার লেট অইছে। জি আচ্ছা, আসসালামু আলাইকুম, দোয়া করবা, দোয়া করবা। অতার হেদায়েত অইতো। ইয়াল্লা, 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 ইয়াল্লা। দেখো চাইন বা শুনাই, কিতা মাতিতা, শেষ পর্যন্ত মুয়াজ্জিনর গেছ থাকি পয়সা নিছে। হায় রে হায়, হায় রে হায়। কটাই রে, যখন মরবে রে বাবা রে পুত রে, তখন দেখবে, যখন আইবা ফিরিস্তা অকল আইয়া নাকে মুখে এমন উস্কানি লাগাইবা, তখন কইবে নি, নাম আগে দেওয়ার বাদে দেও। একটা প্রেমের বাতি জ্বালাইয়া দেও মতই মিয়ার অন্তরে, আরে সেই না বাতি। ও সুমনা গেছস কিনা ভুইলাই আমারে, আমি এখন রিস্কা চালাই সিলেট শহরে। কিতা? রিস্কা চালাও? রিস্কা না, রিস্কা না, এই দেখো রে, কিতার তনে কিতা কইতাম আর কই আর কিতা। পাইলট, পাইলট, আমি মতই পাইলট। ডিসকাস্টিং। তো আমি কিতা করতাম? হ্যাঁ, কার কাস্টিং? তোমার তিনগুর মাথা, হরইন থাকি আমার পথ ছাড়ো। মনের লগে মনের মিল না অইলে প্রেম অয় না। আহা, তুমি লা কইয়া আমারে কষ্ট দিতে আছলা না। একটা প্রেমের বাতি জ্বালাইয়া দেও মতই মিহিয়ার অন্তরে। আরে সেই না বাতি জ্বলে লিমে মতই মিহিয়ার অন্তরে। হেই। আচ্ছা, কও চাইন, আমরা বাংলাদেশো কত পার্সেন্ট পাগল আছে? পাগল আছে নানি, পাগল আছে। পাগল আছে 60% না 13%। কিন্তু আমার লাখান কেউ ইলা পাগল নাই তো। 13 আর 60%-র মাঝে তুমি একজন পাগল। ঠিক আছে, ঠিক আছে, আমি তো তুমার পাগল। কিতা? আমার পাগল নায়, তুমি তো জাতের পাগল। হ্যাঁ, ওই জাতের পাগল না। আমি তোমার প্রেমের পাগল, তাই তো করি পাগলামি। ভালোবাসার আদালতে হতে চাই গো আসামি, আমি ভালোবাসার আদালতে হতে চাই গো আসামি, আপন করে নেও আমায়। মতই ভাই, তুমি কিন্তু একবারে বেশি কররায়। নার্সিনে যেলা দিলদাররে তাবা মারি খাল করিলছিল, ওলা তুমারে আমি নানি তাবা মারি খাল করিলিমু। আমি অউ দিলদার অইতাম চাই, বুঝছো নি? তুমার প্রেমে হাবুডুবু খাইয়া দিলদার অইয়া কাপা কাপ, কাপা কাপ। ইয়া আল্লাহ রে, না দেখলাম দীর্ঘ ছুটিয়া তুইও নাই নি। তুই না কইলে আমার লগে ঘাট পাড়ো দেখা করবে। এই, এই, চিনস নি আমারে? চিনি। হ্যাঁ, এমন মাইর মারমু, পড়ি দিমু একবারে কইলাম। এ রে সোনা রে, আমি কিতা বই থাকমু নি? আমি কিতা করমু জানোস নি? এমন লাত মারমু, আমি ফুটবলর লাখান গাছর আগাত তুলিলাইমু। মাই, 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 ই তো দেখলাম ইনো পাগলর মেলা। এখন জম্বো প্রেমের খেলা, আমি বালা, পাগলও হালা। ইয়া আল্লাহ রে সোনা, আমার এমন রাগ উঠে জানি। ইয়া আল্লাহ, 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 রাগ বাড়িত থই আইছি, তোরা গুছা লই আইছি, চুমা নাই আমার লগে। তুই হবায় দি গিয়া মরগি, তোমরা ইনো বইয়া আমার সময়টা নষ্ট। যা, আইও, আইও সোনা। এই, এই, নাট ঢিলা, নাট ঢিলা, নাট বল্টু, নাট বল্টু। কাবাবের মাঝে আড্ডি হইলা এখানে মে। আরে, আরে, আমার কথা হুনো। আমার গুছা বাড়িত থই আইছো, গুছা ওগুন লই আইও। কিতা গুছা বাড়িত? সুমনা, কুফার কুফা, কুফার কুফা, সুমনা গো। ওই, ও মাই। আল্লাহ, আল্লাহ করো। ও মাই, হ্যাঁ। আল্লাহ ছাড়া কেউ নাই। আল্লাহ, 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 তুই ছাড়া আর কেউ নাই রে বাবা। এখন চিন্তায় নি। আল্লাহ। আল্লাহ, অখন কই তুমার দুনিয়া? হায় দুনিয়া, হায় দুনিয়া, দুনিয়া আয় না কেনে তুমারে বাঁচাইতো? আসলে সাবানা দুনিয়ার কুনতা নাই। ইয়া আল্লাহ, ইয়া আল্লাহ, ও কটাইচ্ছা। আল্লাহ, হ্যাঁ। কিতা অইছে বাজান? আমারে মারে ফুতু। ইয়া আল্লাহ। মারে, মারে কেনে ও? কিতা অইছে? কান্দে না রে। আল্লাহ, আল্লাহ। ও ভাবি, কটাই ভাইরে ঔষধ ঔষধ খাবাইছো নি তে? হায় রে বাবা, কটাইচ্ছা যে বেমার, তানরে দেখিয়া তুমার ডর করে। অতার লাগি আমরার গাঁওত আজরাইলে আটারুটি করে। আজরাইল, আমরার গাঁওত, আমরার গাঁওত কেনে আটারুটি করে? হ্যাঁ, জান কবজ করতো বা। কার জান কবজ করতো? আমি তো জানি। ইখান তোরে কইছে নি? আজরাইল আলাইহিস সালাম আমরার পঞ্চাইতো আইছইন চাচা। আইয়া জিগা করা কার জান আগে নেওয়া যায়। আচ্ছা নি, তে বাদে তুমরা কিতা কইলায় তে? আমরা চিন্তা করি দেখলাম, যদি অন্য কারোর নাম দেই, তাইলে তুমি লাগাইবা আরো বেজাল। অইবার তুমার নাম দিলাম না কেনে? কারণ রে বাবা, তুমার তো আবার নাম ডাক আছে। অয়, অয়, তুমি তো এলাকার নামি দামি মানুষ। ওরে বাবা, পয়লাউ তুমার নাম আগে দিছি। ডাকাতি করিলিছো, ডাকাতি করিলিছো রে বাবা অকল। ইনো আমার নাম কিতা লাগি দিলায়? তুমরা মন্তাজ আলীর নাম দেও, হে অইলে এক নম্বর পাপী। কিতা গো? অখন তুমার নাম পয়লা দিলে কিতা অয়? আমি মরতাম নায় গো, সাবানা, আমি মরতাম নায়। কিতা বা কটাইচ্ছা? রস টুপ্পুতি নামি গেল নি? খালি রে বাবা। নামর লাগি নু যে হাঙ্গালি করতায়। বাবারে, মরতে কেউ চায় না। অইলে আখেরাতর কামাই কিতা করছো, ই চিন্তা আছে নি মাথাত? না রে পুত, ইতার লাগি তো কুন্তাও করছি না। দুনিয়াত খালি মান সম্মান আর পাওয়ার কিলা খাটাইতাম, অউ চিন্তা করছি। এবলা বুঝো কটাই ভাই, ই দুনিয়া কিচ্ছু নায়, দম ফুরাইলে সব শেষ। ঠিক কইছস রে মন্তাজ আলী, বেমার পড়িয়া দেখলাম, আল্লাহ ছাড়া শিফা দেওয়ার আর কেউ নাই। তে কেনে বা চাচা ইতা করছিলায়? দান খয়রাত করতে অইলে আস্তা গাঁওর মানুষও আনি লাগতো। আসলে আমি বড় এক ভুল করছি, আল্লায় কিতা আমারে মাফ করবা নি? আইজ থাকি তওবা করো, যতদিন দান খয়রাত করবায়, ডাইন আতে দিলে বাম আতে টের পাইতো নায়। ওই রে বাবা, আইজ থাকি তওবা করো। জীবন জিন্দেগানি দুনিয়াবি নামর লাগি পাগল অইতাম না, আখেরাতর কাম করমু।